바보들이 재채기하는 유형. 그렇지. 우와. 이 게임 너무 어려워. 형이 게임을 못해서 그런 거지. 어려운 게임은 없다. 아니거든. 말거든. 아, 깜짝 놀랐네. 재채기가 갑자기 나왔어. 아우 진짜 더럽게 뭐 하는 건데? 뭐가? 재채기를 그냥 하는 사람이 어딨노? 그러면 재채기를 그냥 하지 뭐 어떻게 해? 지금 다쳤잖아. 그건 어쩔 수 없지. 아니 매너가 없다. 매너가 무슨 얘기를 하겠노? 어쨌든 형아 재채기할 때 가리고 해야지. 안 그러면 침 다치잖아. 그럼 이야기를 했어야지. 그거 왜 얘기하면서는 모르는데? 나 몰랐으니까. 재채기할 때 가리고 해야 돼. 가리고 하라고. 에이슈. 야. 가리고라며. 왜 날 가리는데? 너 침 튄다고 가리고 하라는 거 아니었어? 세상 이런 바보는 처음 봤네. 왜? 형을 가려야지. 나를 왜 가리니? 형을 가려야지. 아, 날 가려야 돼. 그래. 야, 그러면 그렇게 얘기를 했어야지. 뭘 하나하나 다 얘기해줘야 되는데. 모르는 건데 어떻게 그러면? 미안. 형을 가려라. 형 가려라. 형 가리라고. 에이치! 에이! 아, 됐다. 아, 왜 때려? 왜 눈을 가리노? 날 가리려며. 재채기가 어디서 나오는데? 입! 그럼 입을 가려야 되지 않겠나? 네가 입을 가리라고 얘기를 안 했잖아. 그것까지 얘기해줘야 되나? 그까진 얘기해줘야지. 입 가려라. 알았어. 대충! 아, 더러워. 침 묻었네. 내가 더러워서 같이 못 있겠다. 아우. 뭐가? 그렇지. 야, 시우야, 일로 와봐. 왜? 야, 저기 밖에 민수 맞지? 민수 저기서 뭐 하는데? 그치? 민수 저기서 오줌 싸는데? 야, 저거 안 되는데. 저 형아 저 핸드폰으로 찍어갖고 저거 확 올려버리자. 일단 나 나가서 민수랑 놀아야겠다. 가려라. 재채기! 아, 지금 말한 거가? 뭐가? 지금 뭐 한 건데? 재채기! 아, 시원하다. 왜? 재채기 한 거가? 재채기 한 건데. 재채기를 그냥 하면 되지 뭘 재채기 얘기하면 타노? 소리야, 재채기를 재채기하지 어떻게 해? 아니 그냥 애취하면 되지 뭘 재채기 이러고 있노? 무슨 소리야? 재채기는 재채기지, 애치는 애치고. 재채기할 때 형아 재채기 이러면서 한다고. 그러면 재채기할 때 재채기 하지. 재채기할 때 제기차기 이럴 수 있잖아. 저 하는 사람 처음 봤다. 처음 봤다고? 말도 안 된다 말도 안 돼. 나 원래 이렇게 했는데. 원래 그렇게 했다고? 참나 말도 안 돼. 처음에. 아, 근데 나 졸릴 때. 아, 놀기보다 그냥 좀 자야겠다. 하품한 거가? 하품을 하품하면서 한다고? 아니, 진짜 이상하네. 야, 하품을 하품하지. 그럼 하품을 하마 이럴 수 없잖아. 누가 그렇게 하는데? 내가 그렇게 하잖아. 뭔데 진짜 이상하다. 아, 너 때문에 뭐 기침. 기침한 거가? 그럼 기침하면 돼. 기침하면서 한다고? 무슨 걔랑 진짜 얘기를 못. 재채기. 형 같은 사람을 관종이라 그런다. 관종. 형아! 왜? 엄마 지금 밖에 나갔거든. 근데 엄마가 우리한테 심부름 시켰다. 또 무슨 심부름을 시키셨대? 뭔데? 그 형이랑 나랑 얘기하다 말고 뭐 빨리. 뭐야, 재채기 안 해? 들어갔다. 그래, 금방도 얘기해봐. 형이랑 나랑 같이. 아, 진짜 귀찮게 빨리 하고 얘기해봐. 귀찮아. 진짜 답답하게 진짜. 야, 자꾸 안 나오고 들어가뇨 이거. 안 나오면 빨리 얘기해. 형. 그치? 야야, 이번 건 좀 아까웠다. 거의 나왔는데. 미치겠다. 나 원래 나오고 말려면 얘기나 해. 얘기하고 빨리. 엄마가. 야, 해버려 빨리. 그치? 야, 무슨 재채기를 던질까 말까, 재채기를 할까 말까처럼 무슨. 왜 그래? 빨리 해. 답답해 죽겠네. 미치겠다. 재채기가 여기까지 나왔다가 홀 나왔어. 할 수 있다. 지우야, 재채기 좀 해주면 안 되냐? 형아 나 좀 미치겠다. 나 재채기 좀 나오게 하면 안 되냐? 재채기 좀 하자. 재채기 좀 하면. 야, 나 답답해 미쳐버릴 것 같은데. 그치? 지금이야, 내 얼굴에 했는데. 야, 그러지?
번째 뭐가? 재채기가 안 나오죠. 아이 몰라 엄마 씹으면 네가 해. 안 나오죠. 아 TV 재밌는 거 왜 이렇게 안 하냐? 오늘따라 많아도 안 하네. 딴 데 들어볼게. 시원하다. 잠깐만. 왜? 저기 비트박스를 해. 네가 무슨 비트박스를 했노? 네가 방금 파치 했잖아. 나 재채기밖에 안 했는데? 재채기라고? 뭔 소리고 영아. 빨리 딴 데 들어갈라. 알았어. 요, 야 이거 거의 비트박스 너 이거 재채기를 이렇게 한다고? 형은 재채기 이렇게 안 하냐? 나는 그렇게 안 하는데. 어떻게 하는데? 그렇지 이렇게 하지. 형은 옛날에 재채기라고 하지 않았냐? 그건 옛날이고 요즘은 그렇게 안 하지. 그지? 자 재채기를 나눠서 내 동생 시우는 재채기를 나눠서 하지요. 마치 비트박스처럼요. 예. 야. 시원하다. 재채기 오랜만에 이렇게 시원하게 해봤다. 미안한데 한 번만 더 해주면 안 돼? 아 너무 신난다. 남의 재채기에 춤을 추노? 내 재채기가 신나냐? 네. 더 해주고 싶은데 재채기가 마음대로 나오는 게 아니잖아요. 그렇지. 소리 질러. 그만하면 안 돼. 너무 힘드네. 감기 걸리면 재채기가 엄청 길게 나오니. 이 감기 너무 힘들다. 나도. 해치! 나갔다 오겠습니다. 진짜. 에이씨! 에이씨! 재채기 하려고 입 가리고 해라. 하품한 거가. 왜? 나 재채기 한 줄 알았잖아. 너무 피곤해서 잠을 못 자서 그런가? 들어 자라 그럼 뭐. 하품 계속하니? 시원하다. 재채기였냐? 하품 좀 시작했는데. 너 작품 좀 시작해. 되게 헷갈리네. 이거 봐. 또 재채기 나오냐? 또 재채기가. 이거 뭔가 겁나 헷갈리는데. 뭐가 헷갈려? 이렇게 하는 거지. 분명히 코 간지러운 척 이렇게 했잖아. 정말 때 원래 나 그렇게 하는 거야. 그래? 이거 봐. 하품이다! 하품할 때 원래 그렇게 한다면 재채기잖아 지금은. 시작은 똑같았어. 잠깐만 이거 지금 뭔가 이제 좀 맞추고 싶어졌거든. 또 해봐라. 또 해봐라. 뭘 또 해봐. 내가 뭐 하란다고 나오고 재채기가 맘대로 나오고 그래. 하품! 아유 재채기다! 분명히 하품 같은데 이건. 에? 이건 헷갈리게 하품! 하품은 뭔데? 재채기인데. 재채기라고? 뭘 이렇게 헷갈리뇨? 헷갈리게 뭐가 해? 재채기! 하품이다! 나 자야겠다. 겁나 답답하고 헷갈리다. 재채기. 시원하다. 시원하다 시원. 왜 이러노? 시원하다. 감기.
감기 와요. 이 감기약 먹어요. 지금 뭐 하는 거야? 아이 참.